บองปูนรวมเชียร์จิตีกรุประมาณนี่เชียร์นาทีหมายกราบลาบานเวิลนักชูบองปูนวิ่งตามก้าวกำหนดลึกเชื่อมบานจุมเรียปิตาปรามุนมหาธาการบอกฉันเอาเชียร์นักง่ายตีมาเพย์บำบูนกะกระดาฉันนำปีปอนตะปมใบกำหมกนี้ชีปัญหามวยเราสำคัญสำหรับชีดเมตภูมิระบาดยืนกลางนะบาลปีปรักมายมันพร้อมโยลปีระบายเบากระบาดในโยรัฐมนตรีจังไรอุตบาทคนใส่นิติปฏิกรรมที่ระบายยืนหนึ่งชูบเนมหันตรายดอกทุ่มทมดูจิกาบัดมองไอกรีพีดปูรณาพีดตัดในหลายในจากบัดมองทนเทียนสมบัติพรมชีสับหลักอย่างនៅក្នុងពេលថ្មីថ្មីនេះមានមតិសង្គមខ្មែរបានរិះគន់របបវិរិយហ៊ុនសែនគឺគណៈរបបនេះប្រញាប់ប្រញាល់អនុម័តសេចក្តីព្រាងច្បាប់ថ្មីស្តីពីការជួលសិជាតិឲ្យបានរួចរាល់នៅមុនពេលការបោះឆ្នោតជិតមកដល់យើងជាខ្មែរបានដឹងជាយូរមកហើយថានៅក្នុងរយៈពេលដែលជួលត្រួតត្រានៅកម្ពុជាគឺឆ្នាំ1982លោកចាន់ស៊ីបានចុះហត្ថលេខាអនុញ្ញាតឲ្យយួនជួលមករស់នៅលើទឹកដីកម្ពុជាម្ដងរួចមកហើយលុះមកដល់ឆ្នាំ1986លោកចាន់ហ៊ុនសែនបានចុះហត្ថលេខាអនុញ្ញាតឲ្យប្រជាជនយួនជួលមករស់នៅក្រោមការឧបត្ថម្ភរបស់រដ្ឋអំណាចរបស់ហ៊ុនសែនយ៉ាងពេញទំហឹងតែទៀតដូច្នេះយើងបានឃើញការអនុញ្ញាតដល់បកដៃដល់ជនជាតិយួនមករស់នៅលើទឹកដីរបស់យើងគឺមានជាហូហែគ្មានឈប់ឈរឡើយពេលនេះនារីឆាននតែនរត់ទៅត្រូវការបកដៃឲ្យជនជាតិយួននេះចូលមកឲ្យបានច្រើនថែមទៀតព្រោះសេចក្តីខ្លាចរបស់នារីឆាននតែននៅពេលនេះគឺខ្លាចប្រជាពលរដ្ឋខ្មែរមិនទៅបោះឆ្នោតគ្រប់គ្រងគណៈបកប្រជាជនឬគណៈបកយួននេះដូច្នេះនេះឆាននេះអនុញ្ញាតឲ្យយួនចូលមករស់នៅដោយសេរីដើម្បីបោះឆ្នោតជំនួសខ្មែរដែលប្រឆាំងនឹងនេះឆាននៅពេលនេះថែមពីលើការបើកចំហឲ្យជនជាតិយួនហូចូលមករស់នៅក្នុងប្រទេសខ្មែរដោយសេរីនេះឆានបានតែក៏បើកតែឲ្យជនជាតិចិននៃគុកហៅតែចិនគុំនេះជាបំចាស់បំណុលចូលមករស់នៅយ៉ាងអនាធិបតេយ្យនៅក្នុងខេត្តខណ្ឌនានាមាននៅភ្នំពេញម្ដងមានជ័យកំពង់សោមនិងនៅខេត្តកោះកុងជាផែនការរបស់ចិនដ៏ធំនិងរឹងមាំដែលចិនបានចំណាយប្រាក់ដ៏ច្រើនដើម្បីសាងសង់ទីក្រុងចិនដ៏ធំនៅតំបន់នេះតាមកិច្ចសន្យាជាតិមួយសតវត្សរ៍វត្តមានរបស់ចិននៅខេត្តកោះកុងនេះហើយដែលជាហេតុធ្វើឲ្យមានការប៉ះពាល់ដល់ជីវភាពប្រចាំថ្ងៃរបស់ប្រជាពលរដ្ឋខ្មែរដល់ខ្សែអយុធធរគឺបងប្អូនទាំងនោះបានទទួលតែទឹកភ្នែកជាសំណងជារៀងរាល់ថ្ងៃបងប្អូនត្រូវយល់ពីចិត្តលោភលន់របស់រាជការហ៊ុនសែនឲ្យបានច្បាស់មែនទែនបើបងប្អូនតាមដាននិងពិនិត្យមើលឲ្យបានគ្រប់ជ្រុងជ្រោយតាមពីពីសម្ដីនៃអកប្បកិរិយារបស់បុគ្គលរាជានេះហើយបានច្បាស់ទើបបងប្អូនយល់ដឹងថាបុគ្គលនេះជាមនុស្សអាត្មានិយមគ្រួសារនិយមនិងបពុនិយមលើសពីណាទាំងអស់ទើបវាមានចិត្តចង្អៀតចង្អល់មិនចង់ឃើញណាម្នាក់ក្រៅពីខ្លួនវាបូនចៅវានិងបពុវាមកកាន់អំណាចនៅលើទឹកដីកម្ពុជានេះបានដាច់ខាតបោះតាំងគឺវាបាននិយាយប្រកាសប្រាប់យើងទាំងអស់គ្នារួចមកហើយថាបព្វពួកដទេទៀតគុំសង្ឃឹមឡើងមកធ្វើជានាយករដ្ឋមន្ត្រីសូមបីទេវតាលោកមិនប្រគល់ទៅឲ្យអ្នកដទេដែរគឺលោកលើកទៅឲ្យកូនរបស់ទេវតាដែរដូចកបិលមហាព្រហ្មជាដើមមួយទៀតនារីឆានហ៊ុនសែនរមែងគំរាមបព្វប្រឆាំងថាកាលណាគណៈបកប្រជាជនចៃឆ្នោតប្រទេសនឹងមានសង្គ្រាមរួមមកក្នុងរយៈពេល32ឆ្នាំក្នុងអំណាចរបស់រាជការហ៊ុនសែនយើងឃើញថាប្រទេសកម្ពុជាកំពុងតែធ្លាក់ទៅក្នុងមហាគ្រោះថ្នាក់គួរឲ្យបារម្ភខ្លាំងបំផុតគឺជំពាក់បំណុលបរទេសច្រើនហួសពីចំនួនដែលរត់រងបានក្នុងមួយឆ្នាំមួយឆ្នាំម្ល៉េះហើយការធ្វើ
ការខ្ចីបំណុលពីបរទេសជារៀងរាល់ឆ្នាំជាហេតុធ្វើឲ្យប្រទេសជំពាក់បរទេសគ្មានថ្ងៃសងរួចឡើយគឺចុងនឹងឡើងទៅជាដើមគ្មានថ្ងៃបញ្ចប់ម្ល៉េះហើយកូនខ្មែរដែលកើតមកគ្មានត្រូវជំពាក់ទេវ៉ាន់កគ្មានថ្ងៃសងបំណុលពីរបបនិរិឆានហ៊ុនសែននេះបានឡើយដូច្នេះ ក្នុងរបបនិរិឆានហ៊ុនសែនគ្មានអ្វីដែលគួរឲ្យប្រជាពលរដ្ឋខ្មែរមានសង្ឃឹមថាអាចរស់បានស្ថិតស្ថេរនៅក្នុងសន្តិសុខទាំងផ្លូវចិត្តនិងផ្លូវកាយបានឡើយម្ល៉េះហើយត្រូវមានតែមួយទីគឺប្រជាពលរដ្ឋខ្មែរត្រូវតែងើបឡើងទាំងអស់គ្នាទម្លាក់នៃការលំដែននេះឲ្យចុះចេញពីអំណាចខ្លែងខ្លាយរបស់វាឲ្យបានដាច់ខាតសូមបើកវិជ្ជា ដែលខ្ញុំថាអំណាចឬតំណែងនាយករដ្ឋមន្ត្រីខ្លាំងៗនេះព្រោះបុគ្គលនេះឡើងមកកាន់អំណាចតំណែងនេះគឺបានដោយសារការលួចបន្លំពីការបោះឆ្នោតរាល់អាណត្តិនោះឯងការពិតបុគ្គលនេះមិនដែលឈ្នះដោយយុទ្ធធម៌នោះទេសូម្បីបញ្ចប់វិញម្ល៉េះហើយដល់ពេលហើយដែលប្រជាប្រដ្ឋខ្មែរត្រូវតែទារបំណងនេះមកវិញគឺខ្មែរគ្រប់រូបត្រូវធ្វើពលីកម្ម ដើម្បីប្រោះមេដាកម្ពុជារបស់យើងឲ្យរស់ឡើងវិញផ្លូវដែលប្រជាពលរដ្ឋខ្មែរត្រូវដើរគឺមានមួយធ្វើពហិការកុំចេញទៅបោះឆ្នោតសូមបើកវិជ្ជាតាមជំរំរដ្ឋធម្មនុញ្ញមិនទៅបោះឆ្នោតគ្មានទោះទេសូមបើកវិជ្ជាវិញពីរកុំខ្លាចការគម្រាមកំហែងរបស់នាយកឆ្នាំតែនៅសោះតាមការពិតបុគ្គលហ៊ុនសែនទីជួនក្បត់ជាតិទេសូមបើកវិជ្ជា ស្មានទៅលើកំហុសរបស់ហ៊ុនសែនដែលបានគម្រាមស្រេចចង់រំលាយរបបរាជនិយមពីឆ្នាំ2005ទីរឿងហ៊ុនសែនជួលដៃនឹងយួនក្នុងការប្រគល់កោះត្រល់កោះកញ្ចក់ស្រេះនិងដែនសមុទ្រខ្មែរ3000គីឡូម៉ែត្រដុល្លារទៅឲ្យយួនសូមបិទបង្កជាវិញ3អ្នកដែលទៅគម្រាមប្រជាពលរដ្ឋ ហើយទៅបោះឆ្នោតគ្រប់គ្រងគណៈបព្វជិជនគឺជាអ្នកមានទោសនិងមានកំហុសព្រោះពួកគេជាអ្នកក្បត់សម្ពេញជាអ្នកជាតិបួនគំនិតពីអន្តរជាតិគឺអង្គការសហប្រជាជាតិសភាអឺរ៉ុបសភាពីមរយចិតសម្បីប្រទេសហៅIPU សភានៃសហរដ្ឋអាមេរិកនិងសភាអាស៊ានទាំងដប់ប្រទេសទាំងអស់នេះ ที่มันประตูสกอลลัตพอลในการบอชนาวก็ฉบับประมาณหนึ่งในการที่มุขรัฐบาลในริชาลุนแซนเต้าตะชีรัฐบาลก็ฉบับมาต่อตอนนี้จะแวะเป็นไทม์ยุ่งตัวเลือกสถานการณ์อันตรายเกิดลงไปทำไมนี่พิเศษพฤติการในการล้างการปิดในที่ดับตีมิถุนาฉน้ำปีปันดับประมาณ នៅប្រទេសសិង្ហបុរីមានទីក្រុងសិង្ហបុរីឲ្យលោកប្រធានាធិបតីនៃសហរដ្ឋអាមេរិកដូណាល់ត្រាំបានធ្វើនយោបាយត្រូវក្នុងការធ្វើឲ្យប្រមុខដឹកនាំប្រទេសកូរ៉េខាងជើងគឺលោកគឹមចុងហ៊ុនជាតំណាងប្រទេសកុម្មុយនីស្តឲ្យមកចូលទុកចរចារកសន្តិភាពដោយលុបបំបាត់នៅសភាបុត្រឡៃលោក คืออาวุธนิวเคลียร์หรือปาโมโนโรโฮตดอลคูลบอมนองได้สหรัฐอเมริกาบานกราวที่จุ่มลวกปีดอมอกได้บานประพฤติดาวโรลูนยังบานคือลูกประธานาธิบดีโดนัลด์ทรัมป์ลูกกึมจันอุงบานโจฮันเลคาแต่งปีและดาวชุกชีแดนฮุกติกาสมาน ដោយបានឃើញនៅពលីកម្មរដ្ឋធម្មទីរបស់មេដឹកនាំដែលកាត់នៅក្នុងគូលជំហររយោបាយផ្សេងពីគ្នាគឺម្នាក់ខាងលោកសេរីហើយម្នាក់ទៀតខាងគូមុនីបានសម្រេចចូលទុកចរចាដើម្បីរកសន្តិភាពជូនជាតិរៀងខ្លួនបែបនេះជាអច្ឆរិយកិច្ចមួយដែលយើងបានជួបនៅកម្រងបំផុតក្នុងកិច្ចចរចាមកហើយគឺពិតជាមានប្រយោជន៍ ដល់ទីទាំងពីរដល់ធំទេបំផុតតែទោះជាយ៉ាងណាក៏ដោយយើងដែលជាប្រជាពលរដ្ឋអាមេរិកមានដើមកំណើតខ្មែរបានមករស់នៅសហរដ្ឋអាមេរិកនេះសូមថ្លែងអំណរគុណដល់ជ្រាលជ្រៅចំពោះលោកប្រធានាធិបតីដូណាល់ត្រាំដែលលោកបានរកសុខសន្តិភាពជូនប្រជាពលរដ្ឋអាមេរិក
nâng phê chia bà rốt nâu khổng lúc đỏ cháu ớt con ảnh nìa. Phụ bà chúc sát tình kriên, mình bàn tròn phêl tí à vứt bà mà lô ni. Nâng bà lại chì vứt mừng lúc, nâng sắp lúc ní xa lắc của ai còn thốt mừng khả lời. Chia à bà ta nạc thả con xóm ông cài, chật, cú rút, lúc bà thi miền tư bà đầy đôn là rõm. Ta chỉ thêm mấy bà đoàn tiết để lúc bàn phương phần lý căm đỏ thông thê. Đang bây chữ vứt mà lúc văn liên nạ khỏi bàn rùi. Tì cổ ca chẳng rây tì cơ cùng kriếm. Đại dương mình chọn bàn nâng mình chọn cười. Dương xôn chùm vơ bò bò. Chúng phúc lúc bật miền để tập bật đấy. Lúc xa rồi bỏ lúc. Nâng bà chia bà rốt Amerikan rùm nâng. Phú dương đã chia nạ chồng nấu thêm mấy nì phong đài. Chị khá bác khi thông xa vứt chú khmai thì bụng lúc riết riêng chú bằng phố đập thì rất mê lý sơ ta xa rất mê lý đau chứ cái đây cũng rộng rộng án và lại là xung mắc xung mọc quân lúc xung xung riêng nha chú khmai thì bụng lúc chú tí rộng rộng án với thái tiết bàn cần lo phật đỏ hái rồi thay xong khăn thì mà thay phần buồn cả cả đá thì bằng đập thường thấy hết chô máu căng tờ chết ngôi chùm hiền tiền. Anh nó sao xam sắp thầm buồn ngay, dưỡng có nữ đăng thà, thả vấy nữ cả lại. Ta cả nạp bạ khoa mình chứ nét nào, bạc lúc tức lúc đầy rứ tê, rứ bom bồn khám á, nâng ngâm khí nìa, ngân chênh tớ bọt chứ nào, bọt mình đăng chìa tớ bọt ai cả nạp bạ nạp xên tiết, là mình mến, nạp bạ xong trốt tiết. Rồi ai chẳng rai khoáng, về nâu bần to chắp lục cầm sức khá đã cục. Chẳng bỏng biên người cô gái chữ bập là miền chẳng ô lơ ý phục lộ ní, họ tự tiết. Thế nên về cầm chặt ông bà sạc, nên nè, ô hò rồn linh đã hái. Chứ về cầm phung ta riêng chầm, hỏi cú con về, nồng con cầm năng bật đáp áo vứt, với chìa phổ xa rươn, nghề sử phía, vần kim, chô sử phía, tụ ca ở côn trao vế nên mà nụ chấm nít, là vì ai chiêu tục chật bán. รับเราออนไลน์ขนมกองยกตัวเป็นราภูมินจำนวนหนึ่งกลายดำเนินปฏิบัติการตัวนี้จะเห็นธนากราวเป็นกราวโชว์ประชันนาการบ่มพิษบ่มพลายเกียรติโดยสกุลหุ่นอาจจะกิจธาดีตะโกนมหาจงไรเป็นข้อปีลวงเศรษฐกรกาปีพรำโรยชามุนแต่บานเกรย์เรียกเป็นสกุลตะบัดคนหนึ่งเท้าจะอ้อนจำเรียกเกียร์ ทัดก็ยกบาดาวตุกเพียบมรามกมอยขมายกนำรับตามกาพิชนำหมดวันปรามร้อยมาไพ่กรรมถ้วยบากรมอเมริกาเทาระวหุ่นแสนรวมแต่งอากันทัดหิ้งบนเฮียงหนึ่งอาสมเพชเจียดาราจะเนี่ยประกาศกองตรับจิรบกนาปะประเจชนรออาควางแต่จีบทีนกนาปะนี้จะเนี่ยชิงจำ ตุกจัดเนี่ยนะทั้งอ้อกาบีคนโกนระวังเนี่ยเองกาปันประมาณท่ามันจะอาจจะไรนี่เป็นเลงทวนได้แต่เลยจะนับปะประช่างเลยนี่ก็เป็นดังท่าสนามปีพันธ์ประมาณนี้หนึ่งเหรียญกาบตุกาบบ้าบ่าวดูรวมลุ้มกระสาหุ้นระวังเนี่ย
เพราะมันแม่นมีแต่ประเทศปรัชญาธรรมดาสามัญตะกรอบเด้ดาวอาชอมออบขเปิมหนึ่งปรัชญาจองดูละขวางประเทศเนริชกาตู้เต๋อโยเทียหนึ่งจำนวนจูนปลายดาวเกอโรซีเมียนมาในซากากรุบกรงระบอบอาเป็นเจียยวนรุ่นนี้แต่เกดังค่ะนำไปเจ็ดโนหนึ่งกาจำรานรุ่งเรื่อง เตลฟลุนระบอบเกนุประเทศเจียตเตลติกตีเฮนฮาวอย่างนั้นยวนเจนโฮจูลมาโดสตีฟเจียเจียขมายคลายตัวเจียไอก็มันประกอบชบ้าอย่างนั้นแต่สำคัญคือเกดังค่ะอัตตะสัญญาเจียขมายกำปองตะเกียบพาโดตัวเจียภูมิซะในประเทศเจียประมาณเต้าอัมพลิกบัมพลายคลายตัวเจียเอาไว้มุ้ย ดาวปูปิงตะดาวอีกในวินเนียนเฮาจากกัวเอาอนาคตอาทอมจะตีบอมพอดปีเจนเมียนเจ็ดจิกมาหน่อยเลยเติบเนติยินทนะมัดชุ่มหนึ่งสระจีนและดูจีเนอริชกาซิเวลเมียนเนนาสระลังหรือฟาร์มไอเทะจมพัวตะโกนหุ่นหนึ่งที่เชียเวียนเซ่เจียงยืนเป็นเก๋ดังถ่า นงกาบอชนาวทำมุกนี่คณะปะอาขวางดาวยุ่นมังการสบายเจียโปรโมโยก็ไอบานจังรถมาเพย์ไบส์นงสุพีโมไฮอุเบียไอหนึ่งใจเอาคณะปะโกนเชิงรัวเวียโดยเจียคณะปะพุ่งสินไปอระบอสำดักกรมมาเพย์มาเตะเล้าแต่เติมหนึ่งตัวรองกรอกกรรมนองอปัตตะแวะให้จราจรเพื่อเอาตรงเมียนรบบัวทุน บัดบังเปรียเจียสำหรับเปรียหาหรือไตอุปลานุปฏิยชนายคงสินไปอายของบันตะตัวเป็นตุอันเนตอโศปีเนวัชนาวหนึ่งปีอาขวางจำพวกเรื่องวัชนาวไงไปบวนกาศนาเสียงสเตอร์แต่หนึ่งจังหรือจำบัดเตอร์แต่นี้เย่เพราะยังต้องออกเหนือดังฉบับปีละตะพอลเสียงสมุยไทยมหาคือตั้งแต่ปีอาตุลาการกับปูติโมบาขวาง มันเพื่อเจ้ากัดจะได้รุมเรียกคณะปะสังกรเชียเจ้าไอ้ปัวองค์กระเพียบปอดเมียนนั่งปลอติกรรมดอกฮักในกรมปรึกษาคณะรัฐมนตรีเป็นมอลงล่างสี่ยินอธิบายสาเหตุเป็นมาได้บางเจียตุลาการของปูบางสมัยเจ็ดแบบหนึ่งพิธาทางคณะปะสังกรเชียยินรุมรบบ่มเพียนอย่างกำเร้าตลอดรัฐมนตรีเพราะ เกี่ยนเธอปาตุกรรมต่อมาหนึ่งการพลันใจจุนเนี่ยหนึ่งการบอชนาวนำปีบันดับไปแล้วปูเวียรุมโลกรัฐธรรมนูญก็แอดเนียนโนนาเต็มมุกริควันปูเวียสหรายเวียเธอบางกับปูเวียเธอบันนำเต็มที่สกรรมของคิดมุสปัตติจราสำหรับให้ตาบันดาบันได จะรบกล่อมตึกซอสในโยบายการพักตู้ชีวิตจมิ่นได้ตนแม่จิกาประเจดอำนาจตามไปประชิดทบไตเปิดประกอบมานอมอ้อยประเทศปะตรงกลุ่มชิดเชิญรวมโลกบังเตียนจังกับเราเลือรอดตะทอมมือไหนจิตฉบับกลมปูระบาดเจ็บหนึ่งบางชอบเจ้าปิดบ่อนตันตึกเพียบจมูกบ่อนติมันตรำใต้ปนนอปะตรงกลุ่มชิดแตงมูลก่อนเปิดบ้านตุลาการกลมปูสมัยตุลเมียเจ้าเลือกใช้ติดมาประมุ่ยใครเป็นจิการฉน้ำตีปอนนอปรำปี ตราบตามปัญญาในฉบับเจียโทรมีนใต้เลือกข้อตามกรุกรอนหนึ่งเมียนเพียบที่สมบัติที่ชีพประกอบหนึ่งนึงสกรรมเพียบเจียสไนในปะตุกรุชิตปานปรับเลิกกำลังมกมองหางยางสมบัติค่ะปะนี้มานึงกำปองอันวัดแทนการกอบครอบเราเตอร์คุกคดีเจียสมงานเจียมวยบอร์ติหนึ่งตัวเป็นชีพปีมหาอำนาจโลกทางไหล ตรอบประหารรุ่นรุ่มรอดอำนาจครอบชับในกัมพูชีกรมตุ่มรุ่งในปฏิวัติตัวตามตุ่มรู้และประเทศยูโกสลาวีนั่นเสร็จดีโดยสมัยเป็นเจ้ายังชับระบอบหลุดกัมพูชาในครั้งวิดีโอคลิปเกี่ยวกับเหตุการณ์มันอาจจะกลายเป็นวันที่กำลังบอกว่าผมรอยเก่าสมัยและช่างชอบตำนานเรื่องมองอังกฤษอเมริกันและชาวบ้านเลยคือเกี่ยวกับช่างแต่ชอบอเมริกันมุ่งเกี่ยวกับอ๊อฟลงเลียน เมื่อนโยบายขึ้นมาในครั้งประเทศแบบนี้อ้อยยื้อหลังปีดำเนินการประเทศใจติดช่วยมุ่งฉลามเชื่อมต่อมาดองมุ่งฉลามต่อมาดองตามเจ้าใบรอโคตรจงกรอยเนี่ยก็คือบางสำหรับทาง
làm mấy ở bờ tây cang bờ chiên nhà cao làm đồ đó thì sau ở chân lọ luôn chân ông phi liêu bay mà trở lại thần mà tầm nạ thần chống cờ liêu không phi liêu bay đi cả nạ tạ liêu bay để chống lọ nữa đó rồi năm phi quan phi làm mấy bậc cao ông ca môi qua tham mạch chạm mà nói thì lúc cam bờ chiên ta chỉ ai bậc cao làm mấy anh kể cả mọi trong đâu nè đặt lắm dư mình ai từ xuôi mà lưới đâu lưới ăn muốn đâu lưới ăn rồi có cả con thần đâu đâu đi cầm được mồm chỉ rất là sáng thì vô vai bóc cái tay từ trên tay thì phơi hỏi sao ra mới lại thì xuôi chẳng liền thì áo chân vô một nai sang lỡ cái tay chưa bước ra vì đứt sợi gì lại thì đâu lấy cái đặt đặt lắm cái trang đi lô số vịt bán rồi đi lô số vịt rồi có số máu nữa mà bông bạn đã chỉ đâu bán đại giá chỉ tên dịch giả lắm, hai chỉ cho bắt dịch giả đơn mà học chấm tên nó sọc mà, tại học viên là nạn đăng ký, bạn đã dịch giả này là sang ngày đi dự kiến đòi thật mà chấm tên tài pháp mong phổ đề đăng, hai nơi bật to biết là chụp chế dương là chùa tàn áo thì dương ta tàn. Tôn vứ nâng sạc cầm một việc chạy đây như là bỏ lục cầm thực hạ, đại bán bóng phốc, nâng đất nón cầm lăng mà hạ chân, nông cố tùm nón tự đuôi rung lúng rõ tầm nạc rõ trạp. Nâng xong đây đầy khuôn phát tốt bán lì dây, nâng sọc tái, tạm lì dạ tu rực tu online, CBN, tại miền mô lập hàng nơi protect Australia. Thích nè, tôi bỏ cây nâng bố ách cây cho chó về ếch bán bởi giáo bán chạm ở đây thế. Rồi nên liêng đã bật thả trong xoay nguồn đồng lọc rai, tạm vị thi à hân xa, nguyên trâu đọc rai nà bán thế. Lột cầm sụ khá, trở chấp khuôn khẳng, tăng tập bị đá ấm. Cái cảnh nhá bị bận đập trong tìm mà mới đây. Cứ chọc màu đập hà ấy, tay cả nơi mình trốn cắt hết cái này sao. Rồi, cả chào trọc cảnh, rồi bỏ hạt khoảng, thì phục lô kê cử vi cơ báo riêng riêng luôn. Chỉ nơi khơi anh thà, bia cứ chờ lập bạch ở bà mẹ tránh, đã sử chế vô tại bì chè. Ở lô nền miêng mình đã sạp chú tì cử vi cơ báo, chọc kết trang về tớ. สมุทรปัวเดริชานมีแต่พลุงยาดาวเรยัลคือพระหังสารปฏิวัติแบบปัญหาคือเพื่ออย่างไรปะมันเนี่ยก็จำเมื่อบ่มน้ำเอามันเนี่ยเทียดดาวมุนเพราะมันดังเจ้าเพื่ออย่างไรพอมันเรียนปฏิสัมพันธ์เรื่องนี้อันไม่กันมันอาจมาเพื่อ ปฏิบัติจมูกมาเยื่อบานนู้ดเลยไปช่วยเอานั่งระหายเยื่อเนื้อมันดังส่วนที่ทำไมเอาไปช่วยเยื่อเรายื่อช่วยคนไอ้จมูกสั้นเอาลุงนี่ที่ไม่ใจไทยนี่ชมสมพระการนี่เยื่อเรื่องบริยังโก้ไม่ใช่คือนี่เยื่อการเป็นแบบคลาดลุงนี่ยังทุ่งแต่ก็มันดังเจีย บางอะไรทำไมโยมจะมาเรียนผ่องเด้อแล้วนี่ต้องโยเรื่องเตาครูนมาในเย่หลังเตะปลาแทนเตี๋ยจ้ะคือเรื่องปัญหาจกในสุดดั้มโรยสระปนหนึ่งสปึกจงมาเรียนได้คือมาเรียนกันดาวเรียนได้หนึ่งโกนได้ฉันอายฉันดับบานไม่หนึ่งเป็นอายเป็นเชียเอาไปเลียดตรังบานการนี้ทัวร์มีการลุ่มบ้า ต้องการจับสลับเปลี่ยกับปลาอย่างก็หรือการมูลบาชนกหรือกลมรบดอกแต่ช่อมมันอาจเลยระบายกอล์ฟแต่ช่อมจุดจุดนุ่งกลางไทยมาหาอาการนี่กาปีกับสดใสในจงไก่พดแต่ช่อมบ้านเนี่ยใส่สวรรค์ลีในเท็กซัสเมตาตุรสับมกราบชวดนำแต่ติงโยมอลีดที่ช่อมกองคุยออกคุณ จะใช้มันได้เลยรูปเป็ดบอกยังที่เอาทำเล็บมาปีมกเป็ดเต้างุยได้อย่างคลั่งนะยังเล็บเต้าจะออกดอกในเกี่ยวกับติงยมอะไรเนาะรูปเป็ดเชื่อบาเรียงคางเรียงกายฟิสิกอลเซราปิสก็มันเหมือนประสิทธิภาพเอาไว้คือที่ปรับวิธีไอ้หัดปราน ไอ้ปวดเอิงนองปวดมาเอิงกอละยำเทอตามคละเหม็นเทอคละอาการะจมื้อก็เหม็นซ้อนเตียนน้ำก็แต่อาหารก็เนาเป็นตันเจียหรือก็ทูสาวเรียกได้ตรังลูกโยกเอาไว้ได้ดำก็หนึ่งชื่อสระปนตรังสละได้บัด
เลิกเอาไว้ก็มันบานบ่าแต่กลายบานสนั่นดันเลยไงน้ำคือเป็นเนตรัสเซพีอีเอ็นอีทีอาร์อีเอ็กซ์เพเนตรัสเดี๋ยวมาเลียบหายจะบักชลีเอาสนั่นเดี๋ยวจีบโจตุกน้องสบายแต่ไม่บุญทั้งไงอาการะชื่อสะพ้นก็เกินบ่าอยากกูเอาไว้กัดสมกวลบ่าบางช่องมันบาน คอมมิชชั่นเอาไว้ปีหางสนามนี้เด้แต่จองจุ่มเรียบบองโพนโรคเนี่ยเนี่ยนะดาวชื่อร้อยสะปนตามสัญลักษณ์ใดยืนกออย่างแก่ประเภทห้ามระเลียใส่ดมหรือใส่ปัวเฮาตา inflammation นั้นอาจนำเป็นอะไรนี่กูจิ้วโยมาเรียบอ่ะเป็นล็อตมาตามห้างล็อตตุ่มนิ้งโดยเฉพาะวอลมาร์ท Target CVS Scola Now Walmart โดยเฉลี่ยดอกดับบนใบดับบนบนดอลลาร์กองเชียงยืนเป็นเชียร์ติงตามระยะอเมซอนตาใจอาเชียมาเวดดอกเป็นอะไรเหล่านี้เป็นต้นเชียร์ไปอย่างนี้มาร้อยเพียร้อยหลายเจ้าแต่ก็เป็นบาเชียงมุนดับเชียงเลียดนึงใช่ไหม วิธีการทำสัมผัสได้สัมผัสเสียใจจะเป็นเอาหนึ่งเปล่าเมาส์สำหรับคอมพิวเตอร์นั้นตั้งแต่ปีเก้าปีเดียวโฮดาโจเดย์เพื่อการพิจารณ์ก็ปลาแต่ได้สัมผัสได้ช่วยนั้นมันจะบานปลาเต้ถ้าดาวกำบัดรูปิกาได้สัมผัสตัวชีวิตจะบอกย้อมจะบาดเจ็บปีบ้าหนึ่งรั้ว คลังเจียผงขาไล่ตายยืนในกระเบื้องอ่อนขึ้นมาชีวิตคือจิตการต่อสู้อารมณ์ในนี้คือที่มิตรใจใส่นี้สมสมในเย่ปีเรื่องสกปรกเพียบมันไปเตี้ยเจ้ายังสลับโจรวมยุทธเนกาจุ่มริ่งเอามนุษย์เงี่ยมาประตูเตียนตึกเอาจ่าจ้างกลายจะบานอ่านอัตบัตเซ็งเซ็งได้ปีวอร์ดคิวหรือการเรียกสารสกปรกเพียบนั่งเพียบมาจุ่มนื้อ ดาวิแต่ปฏิบัติกลายเป็นชื่อตามครูเพจแบทแมนเกลิชไอจีจนเชียร์อิรองเราปูระบอบโคเมนีกิจจัดดักกุกการพิจารณาปัญบุรุษจะสัปรัมแต่ปูชกุศาสนาเดทเวอร์ปัดเดวัตตมเรศนาชาปาเลวีในประเทศอิรองเราไว้จะมันดึกแบทแมนเกลิช บานโรคเคยท่ามนุษย์เยอะเงินจงมือชีสกัดเพจร้านไอ้เมาปีเรียงกายคลาสติกปัจจุบันเนี่ยการปราศจากสะอาดบริสุทธิ์เปลี่ยนนำเชื้อบาจุงเนื้อบานคลายไปเชื้อเรื่องเงินประชีพปรีเพียบครั้งเราอเมริกกลายดาโลดอกตัวรูปนี้บานเพียรล้วนเมาเงาดาราอเมริกไอ้บานตัวสัญชาติอเมริกันเป็นกรมจิตรา ถูกเป้หนึ่งเนี่ยจุ่มเนียกาเนี่ยดังนำสังคมเนี่ยอาลหนึ่งเรื่องพักตึกจานจานี่ปาตาจีเรื่องธรรมดาเดอเอาไว้กระดาษกระนาจึงเพื่อจานหรือติดหูหายไปก็นึกคลายตัวเชื่อเมียนโกสนะการพักตึกก็โดยเชื่อได้ปะพักจานไปก็อาจเพื่อเอาสลับบ้านเอาปีไปจังหายบ้านเชื่อกับพุทธอง กองบาลระดาวอมนุษย์ก็โยกมาชิมมาบัดหรือมาชิมมาแม่เล่ากันดาหรือมันจานเป๊ะมันติดเป๊ะรูปเป็นแม่ป้าเป็นบ้านจุ่มเรียบชั่วของเป๊ะตัวจุ่มเรียบแล้วก็มันเกิดระดาเจียนแล้วเกิดบาลอธิบายอัมพีกาพักตึกเป็นการบัดเชิญโตตามวิธีระหว่างเนี้ยแต่ดังเรื่อง ก็ถ้าไปหาระบอบมนุษย์เยิ้งอย่าไปปัจจุบันคือตัวเตียนตึกจานเป๊กเพราะตายยุทธเนกาเอาพัดตึกกาเปียเรียงกายควักเสียตึกคือดีไฮเดรชันหนึ่งอย่างเช่นเป็นปัญหาจราบรมนุษย์มันจะดังกาเปิดถ่าที่มวยกาบัดเชิงโต้การเมาปีกาตรองหรือจรอกเชียมดาวดำรองตึกหมดหรือกระเลียนคิดนี้ ทำไมจะเยอะระบบควาคือสารเทียอุเรเอ็นติเชียมรวมทั้งปริมาณตึกแล้วจะเลยเตะปีตามธรรมดาการพักตึกโจลเตอร์เรียนกายเยอะหนึ่งอาจบรรจงเจ้าอ้อขนมเรียเปิลบุญเมาไป
การตัดตัวเตียนตึกตามแบบสมกู้คือตรวจการพดตึกเรียงกายยืงขนมปริมาณกู้ซ้ำการพดตึกเป๊กยืงก็มันมีสิ่งที่ขวัตึกคือ dehydration บุญวิธีเมื่อทาเรียงกายยืงขวัตึกหรือเหมือนขวัตึกก็เอาโยกตึกโน้มมาว่าหนึ่งกลุ่มเลี้ยงแทนได้อย่างเจ๊ะแหละจะเกี่ยวกับ specific gravityแต่ประกอบนักน้องชีวเพียบระวังมนุษย์เยอะธรรมดาเยอะมันอายว่าบานลายปรำดูใช่ไหมวิธีเมื่อแบบสมานสมานคือที่เอาเมื่อปวดว่าตึกโมดหรือตึกโนมตึกโนมเติมมันทราเปย์เพราะตึกสารเปย์หรือมันกลัวอาเวียนเมียนปวดเรื่องกระเมาเปย์เพราะแต่ความตึกกระมุ่ยปริมาณตึกดัลล์อ้อประจำท้ายตามวิธีว่าเปลี่ยวๆนั้นคือกิโยกตุ่มวันครูนมนุษย์ครูนเยอะนั้นตุ้นนั้นตามสับบาปฏิหอสำหรับมนุษย์ตุ่มวันหกสิบกิโลตุ้นนั้นตามสับตบบ้านเมื่อปันบำเบย์ลอยดังนั้นปริมาณตึกแบบกูตัวตัวเตี้ยนคือเมื่อปันบำเบย์ร้อยมิลลิลิตรครั้งเมื่อไงมาหนึ่งประมาณเมื่อลิตรบำเบย์เดซิลิตรปัญสิกในชาสำหรับเนี่ยดำเนินตรงเงินคลวนปนึงปับพักตึกจานเจียงมุ้ยเบียผมใบลิบปัญสิกในท้าพักสานเปย์รำปีเจ้าบ่าเลงเกลาตาประพักตึกปานมันปนาได้เรื่องนี้เกี่ยวมือปัวหรือว่าตึกโมดมาตึกโนบางเรื่องน้ำเมาหรือพักตึกไตเปย์ปาโนเมาราชวังหรือพักจานเปย์แบบรำไปนับไปยุกยังเต้าเอาดำรองมดปานชกสำราคลาฟองมันกับใบพัดตึกแรงช้านับไปยุกมุนโจดำเนินเดกระเลียนเปรียบบานตัวหนึ่งเครื่องจอดตึกมาเครื่องจอดตึกเพื่อการทวนเปย์ก็จำไม่เจอแต่ประตูดำรองเหมือนละก็เป็นแต่กลัวสุดได้ดาวมนุษย์เหมือนเงี้ยดำรองเหมือนละมาเงี้ยสเปรย์พาดเหมือนเครื่องเหมือนละปานจะได้ท่ากระเลียนมันแจ้งตายอยากเต้าอยากเต้าเราหดด้อยปีกาและแงวตาเกลียนสอยนกระบุนตัวระบอตึกโนมเปลนี้คือหลักตะพอลในการผักตึกการปีใบบุญเมามุนที่ห่อเปลยังตระลับมาดาวเตียหายโจมังกวนเกินตึกโนมตัวเลื่องกระเมาที่ได้ถ้าการปีใบบุญเมามุนเยอะประตูเตียนตึกติดเต้มาตอบโจกมพัดตึกมาดองมาดองเลิกกันบางลีดเติมประหยัดปัญหาสารเกียรติร้ายโซดิมเต้าขนมชิมเวียนหนึ่งบัตรตุลยาเพียบกันนะเยอะแต่ตัวตัวเตียนตึกจางไปเต้าเธอเต้าบันซามาเกียรติโซดิมหายรัตพอลคือวิอาชัวอคูกบาฮาร์มานตัวเอยังนี่หรือเนื้อหายมาสังเกตคนเขาหายเพื่อกลับสมุยแต่บางเนื้อการะโดยเจียตึกโนมแบบขับเพราะความตึกโจกมเพียบเอาประหยับประหยับตุพักจางชาเรียนนุ่งเต้ากายคลายเรื่องเรียนกายความตึกในการพัดมาดองเต้มาดองเต้แบบนอนเหยียบเปลวกันล้างเมาส์โจกมเล็บอึกอึกมาดองจางจางเอาฉับอ้อหรือก็ฉับบัดเรย์ไอ้นั่งมาตับปีตับเตยุบแต่ได้ลดปรมใบเมาเยิ้งเหมือนบ้านพักตึกลายในชั้นนั้นเป็นปรึกเหมือนกับใบพักตึกแรงร้านหัวหายเพียมเพียมเสเรียกดับใบเรียกกายมันดูเยอะเราการตึกเต็กบ่มพดอกซับมิลลิลิตรน้องมวยเมาแบบน้องมวยเมาเลยเมาในชั้นนั้นเป็นปรึกเดี๋ยวเหมือนบ้านพักปรมใบเมาท่านบอกได้ปรมใบเมาบ้านท่านเรียกกายเยิ้งเราการหกสิบมิลลิลิตรคุณต้องใบสมานั้นบูนร้อยแปดสิบมิลลิลิตรนะหรือแล้วจะล้างดีทองเตะพัดมาดองเต้นน้องเต้นต้มมันซีมันต้อนพัดกระชับอ่ะรับบูนมนุษย์เจริญพัดตึกการหูหายไปหรือก็พัดตึกดอกโกมุนโจดังไงเพื่อเอาจำใบเราจะกราวมาบัดเชื่อกันดาวยกหรือนอมาปีมาใบเจ็บลื้อเราจะรับมาเดย์วิ่งก็เดย์เล่นล้อมาเพื่อเอาความดำเนยตับรำประเภทนมเมียนปริมาณเมียนจำนวนอาจตกตึกบ้านประมาณเชียงร้อยมิลลิลิตรมวยเพียดับในลิตรหนึ่งอาการเมียนตึกอุปนิสัยก็เวียก็หนึ่งจับดามชีนมดูใช่ไหมอันเจียกน้องเยอะเปรย์ใบเตาใบมังกรละมุนโจเดย์อาทับตึกมันเลอะตี
100 ml ไอ้ขนมระยะเปล3 ม.มุ่นเปล4 ดำเนินไอ้ปัดตึกแต่ไอ้ทุยบ้านให้ดำใบไอ้อาจลงเลาะบ้านขนมระยะเปล4 ม.ประมุ่ยสำหรับสตรีบำปองตึกโมดเมียนประวัยใครนะคือเมียนตาบุญสองสิบเมตรแต่ปนอกบำปองโนมนะตาตามธรรมดาให้ปูเมโรเพลงเสียงอาจเพื่อดำเนินโจลตัดดอกกระเพาะโนมบ้านอย่างเงี้ยว่ะ ปรับปีบางสิ่งใดท่าระบายตะบุญเมาตัวชิชื่อรู้เหมือนชื่อโนมกระดาวสตรีกูตะบรรทุกตึกนำไปเพื่อการบรรทุกบังปัสสาวะอ้อมุนดันเมโรกเวนึงรีเรียดาวปิงตีดานังบรรดาอากาศจึงนื้อโรลีกระเป็นโนมปรับปีวิธีเงี้ยสำหรับสังเกตายืมบรรทัดตึกกรุบกรันหรือเตยคือประมาณจะได้บุญเมา ยืนจับไม้เต้าตาชื่อโนมดอกปมบุญบ่าโนมมุนใบเมาหรืออาจหนึ่งเมาปีอย่างผัดตึกจราเป้บ่าเลือกบุญเมาหายเอาแต่เหมือนชื่อโนมอาจหนึ่งเมาปีอย่างผัดตึกติดเป้บ่ามาไปเราบรรทอยปะริมาณตึกบ่าตัวเตียนอาหารหรือไพรเชอร์ดังนี้ตึกเงียนเทียตึกจราบ่ามันในยังเต้ก็มึงเธอเอาเงียนตึกจราคู่หายเป้ อาจมาเรื่องนี้ก็จับแต่ไปนะเรื่องตึกจะเรื่องสำคัญแต่เป้ก็มันรอติดเป้ก็มันรอบ่าผมเอาขึ้นโรนนี่แหละตามสักนึงสมัยเปลี่ยน